เห็ดระโงกอเมริกาอีกแล้วจ้ะ งามมาก เห็ดระโงกแดงอเมริกาค่ะ บ่ชำนาญหาเก็บค่ะพี่น้อง เพิ่นมีชื่อว่า อมานิตา แจ็กโซนี หรืออเมริกันซีเซอร์ จะมีอีก กำลังผุดขึ้น โอ้ย ตาแซ่บ นี่ค่ะ ลักษณะอันเห็ดระโงกแดงเพิ่นสิมีถุงเท้าค่ะ ขาจะเป็นสีเหลือง กีบเป็นสีเหลือง มีเยื่อหุ้ม วิธีสังเกตค่ะพี่น้อง เห็ดระโงกสีส้ม สวยมากเลยจ้ะ ตอนแรกว่าสิบ่เก็บ อดบ่ได้พี่น้อง กระรอกมาแทะ โอ้ย เห็ดระโงกดอกนี่คือมาสะใจแฮะ งามงาม ดูดู สวยค่ะพี่น้อง เจอหลายค่ะ ตอนแรกว่าสิบ่เก็บ แต่ว่ามันแตกไวค่ะ บ่รู้ว่าจะเอาจั่งใด อยากเก็บก็อยาก โอ้ย ถุงเท้าหลุด บ่มีถุงใส่อีกแล้วค่ะพี่น้อง ถุงวางไว้ในรถ นึกได้ว่ามีหมวกแล้วค่ะพี่น้อง เอา คนละกระเป๋า หมวกก็จะเปื้อนอีกแล้ว เห็ดระโงกอเมริกา โอ้ย เมื่อยค่ะพี่น้อง เห็ดระโงกแดงอเมริกา เอ้า ถุงหนูเอาไว้ไหนอะทีนี้ มีถุงอีกไหม เก็บไปให้พี่หนิง เอาถุงมาใส่ งาม โอ้ย งามคัก กำลังขึ้น เห็ดระโงกแดงทางอเมริกากับทางบ้านเฮากับทางยุโรปเพิ่นคนละชนิดค่ะ แต่ว่าเพิ่นคนละชื่อ แต่ว่าอยู่ในตระกูลเดียวกัน อยู่ในจีเนียสเดียวกัน พุ้นอันนั้นบานเท่งแล้วค่ะพี่น้อง โอ้ย สวยๆ คนละสปีชีส์ แต่ว่าอยู่ในอันตระกูลเดียวกัน อยู่ในจีเนียสเดียวกัน เจออีกดอกหนึ่งค่ะพี่น้อง ดอกน้อยอันนี้ พ้ออยู่หม่องนี้อีกค่ะ อยู่ใกล้กันกับเห็ดพิษเลยค่ะนี่ นี่ค่ะ อันนี้ชนิดที่เป็นพิษนะคะพี่น้อง อามานิตา มัสคาเรีย อันนี้ อามานิตา แจ็กโซนี หรืออเมริกันซีซาร์ อันนี้บ่มีพิษ แต่ว่าอันนี้พิษค่ะ อันนี้พิษ คนบ่รู้อาจเก็บสับสนเก็บผิดค่ะ อยู่ใกล้กันนะคะ เบิ่งดีๆเด้อค่ะพี่น้อง เห็ดพิษกับเห็ดกินได้ โอ้ย อีพ่ออีแม่สิเป็นห่วงบ่เนาะ เก็บเห็ด เก็บเห็ดระโงก บ่ต้องห่วงเด้อจ้า นี่ โอ้ย สวย นี่ค่ะ ลักษณะเพิ่นแตกต่างกัน เดี๋ยว ต้องหาไม้มาจิ้ม อันนี้เห็ดพิษ นี่แฝดพิษเขา อันนี้แฝดพิษค่ะ พี่น้อง มาเบิ่ง เนี่ย ขาเพิ่นจะบ่มีถุงเท้าค่ะ แล้วขาเพิ่นจะใหญ่อยู่ข้างล่าง แล้วกลีบเพิ่นจะเป็นสีขาวค่ะ คู่แฝดเห็ดระโงก อยู่ในอันจีเนียสเดียวกันค่ะ ตระกูลเดียวกัน คนละสปีชีส์ อ่ะ นี่ค่ะ อีกอันนึงเพิ่นสิเป็นสีแดงค่ะ ไฟอากาลิก สีหนึ่งสีแดง ถ้าบอกว่า ถ้าสีแดงน่ะ บางคนมันเก็บไปเฮ็ดแบบยาพวกหลอนประสาท เอาอีหยังประมาณนี้น่ะ กินแล้วเฮ็ดให้แบบเหมือน บ่อยากเว้าค่ะพี่น้อง เดี๋ยวสิมีคนไปเฮ็ดนำ บางคนก็เก็บไป เอาเป็นว่าแค่นี้ค่ะพี่น้อง บ่ต้องเว้าต่อจ้ะ เดี๋ยวสิมีคนเฮ็ดนำ ไปค่ะ หาต่อ โอ้ย ขึ้นไวไปไวค่ะพี่น้อง มาเก็บมื้อก่อนนี่เอง สวย สองดอกนี่ได้บ่ ไปเร็วคัก เบิ่งขาเพิ่น โอ้ย สองดอกสวย ตรงนี้มีแต่ดอกใหญ่ๆ ถ่ายรูป ถ่ายรูป งาม โอ้ย ได้หลายนะ ได้หลายแกงหนึ่ง เจอแดง โอ้ ไม่เห็น เดี๋ยวไป โอ้ย สวย สวยมาก สวยมาก ดอกหนึ่งค่ะพี่น้อง เบิ่ง ฝนตกแบบนี้เก็บต้องระวังค่ะ เนี่ย ได้อยู่ อันนี้เห็ดระโงก เนี่ยค่ะ ขาเพิ่นจะเป็นแบบนี้ข้างใน โอ้ย มือบ่สวยแน่เลยค่ะ มือจกขี้ดินค่ะพี่น้อง เนี่ย ถุงเท้าเพิ่นหลุดอยู่นี่ค่ะพี่น้อง เบิ่งดีๆเด้อค่ะ ดิน มุดดิน มุดดินขึ้นค่ะพี่น้อง จกเพิ่นมาทางขานี่แหละ เพื่อนเพิ่นมักๆค่ะ เห็ดนี่ เห็ดระโงกอเมริกา สีส้ม โอ้ย อีกดอกหนึ่ง บานเพอเวอร์ บานพอดีเลย มันแตกไวอะพี่น้อง ดอกบานบ่ค่อยอยากเก็บ งาม ไปค่ะ ได้เห็ดระโงกให้พี่นิ้งอีกแล้ว สวยๆ มื้อนี้ เก็บบ่ฟ้าว นี่แต่ดอกงาม เห็ดระโงกอเมริกาค่ะ ระโงกแดง อมานิตา แจ็กโซนี หรืออีกชื่อหนึ่ง อเมริกันซีเซอร์ ชื่อเพิ่นค่ะพี่น้อง สีสดมาก ก็เห็ดเสร็จแล้วค่ะพี่น้อง เก็บเห็ดมาต้องมานั่งเฮ็ด อันนี้เห็ดระโงกแดงอเมริกาค่ะ